สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 17 กลับมาอีกแล้วค่ะ หลัก 10 เดินดี เด่นหลัก 10 มาแล้วหลายงวดค่ะ หลังจากหลายงวดอยู่ หลัก 10 เดินดี ที่บ่ได้เอามาวางทางช่องเนาะพี่น้อง มาแล้วค่ะ หลัก 10 เดินดี เด่นหลัก 10 มาลุ้นกันต่อไปใหม่วันที่ 17 เป็นวันจันทร์เนาะพี่น้อง มาพิจารณาซอมซ่อยกัน มาเบิ่ง ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง มาเบิ่ง มาพิจารณาว่าเป็นจั่งใด แนวทางหลัก 10 เดินดีค่ะ บนค่ะ บนมี 4 บนเป็นบน ล่างเป็นล่างเด้อค่ะพี่น้อง ล่าง 2 บน 4 ล่าง 2 ล่าง 2 เลขประกบค่ะพี่น้อง เลขประกบ 1 มี 1 มี 6 มี 5 ค่ะ มี 1 มี 6 มี 5 ว่าจั่งใด เป็นไปได้อยู่เด้เนาะ เอาที่เฮาชอบ ประกบกัน จับใส่กันนะพี่น้อง จับใส่กัน 41 46 45 25 26 21 เนาะ เอาที่เฮาชอบล่ะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เฮามัก หลัก 10 เดินดี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่างค่ะ แล้วก็เลขประกบสามตัว สูตรนี้มาแล้วพี่น้อง พิจารณาต่อวันที่ 17 เนาะค่ะ แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ แคปหน้าจอไว้แล้วไปลุ้น เอาที่เฮามัก เอาต่อไปค่ะ ต่อไป ไทยมักหวยค่ะ ไทยมักหวยวันที่ 14 ที่ผ่านมาค่ะ ลาวพัฒนาของเพิ่น วิ่งรูดค่ะ เข้าไป 877 บนสามตัว 98 ล่าง เข้าไป 8 เนาะค่ะ 8 บน 8 ล่างเด้อค่ะ เพิ่นออกลาวพัฒนาวันที่ 14 ที่ผ่านมา เอา เอฟซีว่าจั่งใดเนาะค่ะพี่น้อง ไทยมักหวย มีไผตามไผได้นำเพิ่นบ่เนาะค่ะ ไทยมักหวย ถ้าได้ก็ดีใจนำ ยังบ่ทันได้ก็ไปต่อไปใหม่ พิจารณาเอา แคปหน้าจอแล้วก็เบิ่งค่ะ ซ่อมๆ เนาะพี่น้อง เอาที่เฮามักเฮาชอบ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ไทยมักหวยลาวพัฒนาวันที่ 17 จะเป็นวันจันทร์เนาะพี่น้อง จะเป็นวันจันทร์ 2 ทุ่มครึ่งเนาะค่ะ เอามาลุ้นวิ่งรูดกันกับเพิ่น วิ่งรูด 4 กับ 5 ค่ะ เพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 46 47 52 51 ค่ะ เบิ้ลก็จะมี 44 55 สามตัวค่ะ สามตัวสามหาง 452 547 446 ค่ะ วิ่งรูดเด่น 4 ค่ะ รอง 5 เน้นสองหางค่ะ 47 กับ 52 สามตัวเน้นหางเดียว 547 ค่ะ 547 ไทยมักหวยให้มาเนาะพี่น้อง ให้มาหางเดียวค่ะ สามตัว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง ชอบก็จัดไป ขัดก็ผ่าน อะไรก็เกิดขึ้นได้เนาะค่ะ มีเข้ามีหลุดเนาะค่ะ เป็นเพียงแนวทาง รับชมรับฟัง พิจารณา แคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวย แคปหน้าจอ ไทยมักหวย ต่อไปค่ะ เป็นของใคร อ.สมใจค่ะ แนวทางของ อ.สมใจ วันที่ 14 ที่ผ่านมาค่ะ 14 ที่ผ่านมา ประวัติของเพิ่น เจ๊ตาให้เบิ่งงวดเดียวเด้อค่ะ คลิปนี้ เริ่มต้นไปตั้งแต่วัน 14 เนาะค่ะ 14 งวดเดียว 87798 ค่ะ ของเพิ่นหลุดไปเนาะค่ะ วันที่ 14 อ.สมใจ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ กราบขออภัยแทนเพิ่น เฮาก็มาตามกันใหม่ค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกัน แล้วก็เอฟซีล่ะ เอฟซีนะ ผู้เพิ่นเข้ามาเป็นกำลังใจเนาะ มาลุ้นกัน มาชมกัน ชอบของผู้ใดเพิ่นก็แคปหน้าจอไปพิจารณาของผู้นั้นเนาะค่ะ เอฟซีที่ชอบแนวทางลาวพัฒนาเนาะค่ะ เอฟซีใหม่ค่ะ ถ้าชอบคลิปนี้เนาะ ถ้าเข้ามา ถ้าเพิ่งผ่านมาเห็นเนาะค่ะ เพิ่งผ่านมาเห็นคลิปนี้ก็ยังบ่ทันกดติดตามก็ฝากกดติดตามค่ะ ฝากกดติดตามเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ คลิปนี้ก็มีสี่เซียนค่ะ อ.น้อยนำโชค อ.สมใจ หลัก 10 เดินดี ไทยมักหวยค่ะ มีสี่ท่าน สี่เซียนเนาะ ชอบกะจัด ขัดกะผ่าน อ.สมใจ วิ่งรูดเพิ่นให้ 6 กับ 2 ค่ะ 6 กับ 2 มา สองตัวสี่หางค่ะ 62 61 25 24 เบิ้ล 66 22 สามตัวสามหาง 625 624 224 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ วงกลมให้ท่อกัน 25 24 ค่ะ เน้นสองหางค่ะ สามตัว 625 624 วงกลมให้ ชอบกะจัด ขัดกะผ่านค่ะ อ.สมใจเนาะ แนวทางของเพิ่น อ.สมใจ มาไปต่อค่ะ เป็นของไผ อ.น้อยนำโชค เอา เอฟซี อ.น้อยนำโชค กราบขอโทษขออภัยหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เข้า จับคู่ไม่มาเนาะ หนึ่งตัวไม่เดินเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ อ.น้อยนำโชค 877 บนสามตัวค่ะ 98 ล่างสองตัว วันที่ 14 ที่ผ่านมาเนาะ ประวัติของเพิ่นเนาะค่ะ อ.น้อยนำโชค ประวัติของเพิ่นวันที่ 14 งวดเดียวค่ะ เจ๊ตาให้เบิ่ง วันที่ 14 เนาะ เริ่มจากวันที่ 14 ค่ะ หนึ่งงวด มาต่อใหม่วันที่ 17 ค่ะ ต่อใหม่วันที่ 17 จะเป็นวันจันทร์เนาะ วันจันทร์ 2 ทุ่มครึ่งค่ะ อ.น้อยนำโชค ลาวพัฒนา แนวทางใหม่ของเพิ่น มาไปต่อค่ะ วิ่งรูดเพิ่นให้ 4 กับ 3 ค่ะ 4 กับ 3 สองตัวสี่หาง 43 42 35 36 ค่ะ เบิ้ล 44 กับ 33 สามตัวค่ะ 442 435 336 ค่ะ สามตัว วิ่งรูดเด่นท่อกันค่ะ 4 กับ 3 วงกลมให้ทั้งสองตัวเนาะค่ะ เน้นสองหางสองตัว 43 กับ 42 ค่ะ สามตัวหางเดียวค่ะ หางเดียว 442 อ.น้อยนำโชคค่ะพี่น้อง แนวทางลาวพัฒนาจะเป็นของมื้อวันจันทร์เนาะ เป็นของวันจันทร์ 2 ทุ่มครึ่ง วันที่ 17 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณหลายๆ ค่ะ อ.น้อยนำโชคที่ให้แนวทางมาวางเนาะ แนวทางของเพิ่นมาวางทางช่องของเจ๊ตา เพิ่นให้มา กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับวันจันทร์ ลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ อ.น้อยนำโชค แล้วก็ทั้งสี่เซียนเนาะ ขอให้โชคดีไปนำกัน มื้อนี้ขอให้พี่น้องมีความสุขค่ะ สุขภาพร่างกายก็ขอให้แข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ